네, 안녕하세요. 텃밭주인 가수 이란입니다. 제가 이거 1월 달에 가스통 난로, 거꾸로 난로 만들고 나서 실험을 안 했습니다. 얼마나 화력은 더 좋은지 오늘 제대로 제가 문어라면을 한번 끓여보려고 하는데요. 일단 불을 떼기 전에 이 거꾸로 난로 같은 경우는요, 앞쪽에 여기다가 열을 내줘야 돼요. 열을 내주고 그 다음에 불을 떼야지 뜨거운 열 쪽으로 빨려 들어가서 이 연통을 데펴준다든지, 요 앞쪽에 가스통을 먼저 데펴주면 뒤에다 불을 뗐을 때 앞으로 빨려 들어갑니다. 일단 여기다가 뭐 종이 같은 거, 박스 같은 거, 종이 넣어가지고 일단 여기를 먼저 불을 떼요. 그리고 나서 여기다 나무를 떼겠습니다. 소리 들리시죠? 지금 저게 빨려 들어가는 소리예요. 예, 지금 이제 일단은 여기 앞에는 데펴졌다는 얘기입니다. 네, 지금 쭉쭉 빨려 들어가죠? 보세요. 와, 이제 앞쪽도 열이 받았고, 그 다음에 이제 이 열이 받으니까 이쪽에서 이제 나무가 타 들어가는 겁니다. 쭉쭉 빨려 올라가면 이 기류가 어마어마합니다. 열만 받으면 거꾸로 난로는 금방 붙어요. 근데 요거 있죠, 요거. 앞쪽에 여기를 왜 막아줘야 되냐면, 이게 압력에 의해서 이게 올라가거든요. 압력에 의해서. 그래서 여기에서 구멍이 뚫려 있으면 여기서 불을 뗄 때는 상관이 없는데, 뒤쪽에서 불을 뗄 때는 여기를 닫아줘야지 더 잘 탑니다. 가마솥에다가 물을 한번 데펴 보겠습니다. 자, 그래서 오늘은 문어라면을 한번 끓여 보겠습니다. 문어라면 이렇게 쭉쭉 빨려 들어갑니다. 보세요. 이거 보세요. 기가 막히네. 이게 가스불이 이게 한 10배 될 겁니다. 10배가 뭡니까? 한 20배 될 거예요. 뚝뚝 떨어지면서, 계속 뚝뚝 떨어지면서 이제 타들어가죠. 근데 밑에다가 제가 만약에 밑에 이거를 안 해줬다면, 여기 재바지잖아요. 이거 안 해줬으면은 이게 여기서 재가 고여가지고 덜 탑니다. 그래서 요걸 해주는 게 훨씬 좋아요. 공기가 빨려 들어가면서 이렇게. 아, 이거 거꾸로 난로 대박이네요, 이거. 저도 제가 거꾸로 난로는 처음 만들었던 건데, 이거 성공작입니다. 이거 대박이네요, 대박. 이거 불 딸려 들어가는 거 보세요, 이거. 와. 여기 위에서 보세요. 천천히. 위에는 고요합니다. 위쪽은 고요해요. 연기도 하나 역류 안 하고요. 그런데 이 안에는 어마어마해요. 지금 열기가, 제가 이 앞에 앉아있는데 열기가 어마어마합니다. 와. 이거 불 올라가는 거 보세요, 이거. 네, 여기. 열라면서 한번 끓여보려고 하는데, 이 문어. 야, 이거 우리 가수 선배님, 나건필 선배님이 이거 잡아갖고 보내주신 거예요. 대한민국 조용필, 모창. 이 문어는 저희 동료 가수분 중에 나건필이라는 형님이 있습니다. 히든싱어에서 옛날에 우승하신 형님인데, 뭐 조용필, 김건모, 대한민국 모창의 1인자입니다. 그 형이 직접 이거 바닷가 가서 낚시로 잡아갖고 보내주셨던 거 제가 냉동실에 얼려놨던 건데, 요거 한번 오늘 열라면에 넣어가지고 한번 끓여보겠습니다. 야, 물이 이제 끄네요. 아, 지글지글. 좋다. 문어 한번 보시겠습니까? 기가 막힙니다. 제 안에선 잘 타고 있습니다. 예. 저 연기가, 요 안에 연기 잘 보이실지 모르겠는데, 연기 빨려 들어가잖아요. 밑으로 쭉. 예. 저런 입장에서는 이런 난로가 필요하고요. 또 이 맛에 전원생활 하는 거고요. 요 방식으로 여기다가 소뚜껑 올려갖고 삼겹살 구워 먹으면서 참 여러모로 이게 편합니다. 아, 정말 만들고 나서 정말 만족감이 높습니다. 자, 도움이 되셨다면 구독과 좋아요 부탁드리겠습니다. 감사합니다.